폐섬유증, 턱발성 폐섬유증, IPF, 간질성 폐질환. 한번 발생하면 부작용 많은 항섬유화제에도 불구하고 섬유화 진행 속도만 늦출 수밖에 없다고 알려진 폐섬유증. 폐섬유증 환자분들께서 폐섬유 시스탄과 숨참 시스탄의 복용으로 폐섬유화 진행이 멈추었다는 진단을 받으시고들 계십니다. 폐섬유증은 폐암보다도 위험하다고 알려져 있으며 특히 원인을 알 수 없는 턱발성 폐섬유증은 무증상으로 진단받을 경우에는 5년 생존율이 40%, 호흡곤란으로 진단받을 경우에는 3년 생존율이 50%에 지나지 않을 정도로 사망률이 높은 질환입니다. 턱발성 폐섬유증은 다국제회사의 항섬유화제인 피로페니돈과 닌텐다닙의 복용에도 많은 부작용을 동반하면서도 폐섬유화 진행 속도를 25에서 50% 지연시킬 수밖에 없는 상황입니다. 즉, 한번 발생한 폐섬유증은 비록 항섬유화제의 처치에 지연될지언정 계속 진행될 수밖에 없으며 최종적으로 호흡곤란으로 사망에 이르게 된다고 알려져 있습니다. 이러한 턱발성 폐섬유증에 대해 서울대학교 병원 홈페이지에 기재된 내용의 일부는 다음과 같습니다. 진단 후 5년 생존율은 43%, 10년 생존율은 15% 정도로 좋지 않으며 비록 많은 연구가 시행되고 있지만 현재까지 생존율을 향상시킨 치료 방법이 없다. 폐섬유증으로 진단받은 환자분들의 생존 수명에 대한 통계와 생존율 향상 방법이 없음에 대한 결론이 명확하게 기재되어 있습니다. 이렇게 한번 발생하면 부작용 많은 항섬유화제에도 불구하고 섬유화 진행 속도만 늦출 수밖에 없다고 알려진 폐섬유증. 그러나 폐섬유증 환자분들께서 폐섬유 시수탄과 숨참 시수탄의 복용으로 폐섬유화 진행이 멈추었다는 진단을 받으시고들 계십니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.